Ready na coffee. సార్ మీరు ఏం ఆర్డర్ చేస్తారు? ఆనందం మీరు ఏం ఆర్డర్ చేయలేదు ఎందుకంటే అందరూ మార్చుకుంటారు. అంటే బయట ఒక మనిషి పంపించమంటే సార్ నాకు తీసుకెళ్తాం తప్పలేదు, తీసుకెళ్తాం తప్పలేదు కాదు దాంట్లో తప్పలేదు. అది బెడ్రూమ్ బయటకు వచ్చి బెడ్రూమ్ నుంచి వెళ్ళిపోతాం క్రిస్టల్ స్కూల్ నుంచి వాళ్ళని చేశాను. అది ఇది మీకు తప్పకుండా చెప్తున్నా, ఇది మంచి విషయం కాదు. ఏ క్రెడిట్ వచ్చినా రాని నా చేతిలో ఉండదు. గుడ్ అయినా బ్యాడ్ సార్ సార్